निवनावा झगड़ा से कुने मराठी वीरे सुटकी सी स्वतः पे ना कुने నిమసెలవా సంగమనవా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఫుల్ సాగుతూ చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాగుతూ చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే ఖచ్చితంగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అనుకుంటాను ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో న్యూ సాంగ్ దోస్తి సాంగ్ ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. వీడియో చూసారు కదా, తప్పకుండా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైస్ అనుకుంటాను తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. వీలైతే ఒకరికి షేర్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ప్లే చేస్తే ఈ విధంగా వస్తుంది. సో లిరికల్ ఉంటుంది ముందుగా. సో ఇక్కడ మొత్తం లిరిక్స్ ఉంటుంది ఫస్ట్. సో మీరేం చేస్తారంటే ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 30 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్, మీ ఫ్రెండ్స్ ఫొటోస్ ఏదైనా ఫొటోస్ కావచ్చు. సో నేను ఎగ్జాంపుల్గా కొన్ని ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో నేను ఇవే ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఇక్కడ సో ఈ ఫొటోస్ ఉన్నాయి. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఆల్రెడీ వేరే ఫొటోస్ యాడ్ చేసుకోవాలి, బట్ మీకు చూపించడం కోసం జస్ట్ ఎగ్జాంపుల్గా చూపిస్తున్నా యాడ్ చేసి. సో మీ ఫొటోస్ కూడా సేమ్ ఇలాగే యాడ్ చేసుకోవాలి. ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఎక్కువ ఫొటోస్ ఉండవు, సింపుల్గా చేసుకోవచ్చు. లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, మళ్ళీ ఒక లిరిక్స్ ఉంటుంది. మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా అదే ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 13 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ వేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో యాడ్ చేసుకోవాలి. కంటిన్యూగా ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో ఇక్కడ 14 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగి దీన్ని పేస్ట్ వేసుకోండి. ఈ ఫోటో పేస్ట్ వేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చిన్న సైజ్ ఫోటో వదిలేసేయండి. పెద్ద సైజ్ ఫోటో దిగా ఆ ఫోటోని మాత్రమే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఎక్కువ లెంత్ వీడియో ఉండదు, ఈజీగా చేసుకోవచ్చు. సో 26 సెకండ్ వరకు చేసిన అక్కడ వరకు ఈజీగా కంప్లీట్ చేసుకోవచ్చు. సో ప్రతి ఫోటోని ఇలాగే కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఇక్కడ లాస్ట్ 26 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో మూడవ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఒక్కొక్కటి ఫోటో వదిలేసాముగా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ 15 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో పేస్ట్ వేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 60 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో సేమ్ ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి.
ఫోటో మీద టచ్ చేసుకొని పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. కొత్త ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 25 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో ఇప్పుడు లాస్ట్ ఒక లిరిక్స్ ఉందిగా, ఈ లిరిక్స్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ అప్లై చేస్తే సో ఇప్పుడు ఫస్ట్ లిరిక్స్ నుంచి యాడ్ చేసుకోవాలి. సో ఫస్ట్ లిరిక్స్ ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత సెకండ్ పేస్ట్, మళ్ళీ దాని తర్వాత థర్డ్, దీన్ని కూడా పేస్ట్. సో ఒక్క లిరిక్స్ని మిస్ కాకుండా కంటిన్యూగా 1 by 1 లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి లిరిక్స్ సేమ్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో ఒక్కటి కూడా మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ వర్షం వస్తుంది, సో నేను అందుకే కొంచెం స్పీడ్గా చెప్పేస్తున్నా, మీరు మాత్రం కంటిన్యూగా మెల్లగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది, కంప్లీట్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.